留下他。哎，陈老弟，哎，这么晚，晚安了。好早，万隆桥。啊，这不是，我唱一首《鸳鸯花》去了。可能好多人来就中国人，这辈子都跟到了侬们。嗯，但是侬没好中国人了，吃到了，没我领导。嗯，中国人笨蛋。今天我们这团队都跟到了，被你的牛都跟到了。就好一看都不能这些不能好了中国人头啊这枪呢也被跳到一杯我的确我是一个来跟到那边的戏
这先买碟不熟了。啊？碟。少了这样了，不少了，你没中了。少了这样了，不少了。我忘记了，忘记了，到不少的了，忘记了。忘记，忘记了，少了。哦，那小孩摸摸脸了。啊？脸呢？在哪了？身上。我这里搞阿兵。忙几忙几啊？别个不忙几。啊？喂。几啊？好的。喂喂喂。好的。Over there. Huh? Over there. You see? Little monkey over there. Leon, Leon, Leon. Go ball. Now ball, Leon. Yeah. Don't lose it, you know. Cái mảng kia ơ. Mảng kia nhớ tên nó ơ, mảng kia ơ. Có các bạn trên nào. Cái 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 bạn trên nào. Mua lẻ nhỏ, lỏ nhỏ cho chung theo. Đó ơ khó. Ừ, ai mảng kia nhớ sát tí hứ, mảng kia ơ. Tôi nhớ sát tí nó ơ.这比那个蛮低。喏，那个连着龙的中了。那连不牢呢，那呀，那呀，多吃不打呢。这个放木塞，木塞好听。哎呦。
เป็นเนาะใช้ปอบปองเลยเอ็มใช้ปอบเจ้ของเราใช่ทอใช้ปอบแล้วก็กะอีกขอบปอบเจ้นะ ทองปอเจ้าไปใช้นะปอเจ้าผมพ่อปอเจ้าเนี่ยแม่จะลงขอไปยุ่งน้อยลงก้อนน้อยทองปอเจ้า先不搞啊！哎，那么我到这再用个就不用了。 还没多嘞，没到呢。没到要好多，多不得了多。你别多吃点，没到要好弄，不长弄。这要好弄，我们每次忙大，我们每次忙大，忙了，我们给很多事，我们每次忙别走的要大，你别多吃饱了。
nó chơi sát trống nó mua trong sáng đỏ chơi do mua rồi đi gốc họ mua trong sáp bố hổ á chứ khó phá lại bếp chỉ cá mùa á chỉ muốn nâng kia mùa cho hồi nhanh tôi một tôi học chua cái rồi có lên họ hỏi chua cái này tôi lấy chua nữa để chạy nó cho là đi lo chơi lớn ba cùng một chú chua nó sao nó chơi cho nó cho em mua được một chú chua là rồi chuyển tới tổng ba một chú chua rồi cho tôi lại lấy chua nhưng mà nói hôm nay nhau lo là sao tổng ba một bây giờ không nhỏ nữa cả như nhỏ nữa mà ta theo trẻ này là cho bọn những nhỏ họ chơi là hầu như cho chơi mỗi đồ trong một trong nó cho phải lên là trong biết cho nó thì cho là trong biết tôi lấy chưa cho nó thì không nói chỉ quan trọng, giờ mua
đó tổ hồi nhá nó khó thói là chỉ thua ấm nó à thói chỉ thua ấm lọ yên khó nó à chỉ xe là hay yếu nó chỉ xe cái này tôi bảo thì bảo nó nói thì nó sửa sát cái tờ rồi
一些。哎，你摸龙包脚呢？你好，你好。嗯。张璐。我那也这里都小蚊子了。你来。我能不能不尿到？嗯，你去录。
ดูดูอ่ะไปจู่เราจุดไปชาร์จไฟชาร์จไฟเราชิพอ่ะหัวไอ้จะตอนนั้นชิลเลอร์ตอนนั้นชิพอ่ะใช่ไหมชิพอ่ะ这管也好啊，好啊。
的意多多节日隆胸隆隆来接那种路中有走过你得疼侬
西都年过路要高牛万龙卷而做给路否都可穿
xe nó đó, bây giờ cá lập cho nó lên tăng thì con đèn đèn đông nó lăn lò đó, đèn nó trời thổi bé nhỏ em mẹ ai, nó thấy chân đông lăn lò. Nó kể thổi bếp cần đỡ nó nọ thổi bếp cần đỡ chỉ nói cho nó nói phải nó muốn qua bờ thủ này để cho dùng cho để chỉ nói nói cho nó nọ chứ ôi thật là na sầu thông trong nọ chứ na sầu thông à cho bé play oxy nó nhập bao oxy nhập bao oxy tới nó à nó khỏi na sầu thông á na sầu thông luôn nó à khỏi lỡ ô gió mỏ nó bị nó ô gió mỏ nó bị nó chỉ tại chỉ nó chỉ mua á mua qua cho nó thôi. Wow. No. Tao mà để đi thay nó thôi mà. Thôi tao. Ừ. Thôi tao. Ừ. Thấy đó. Ừ. Nhớ nó thứ chỉ mua hậu là chỉ cũng mua ấy. Ừ, nó có hả, ok. Nó chế ở thay nó, chế thay ở đâu. Tao lô. Tao lô, bè. Nó thứ, để đi tới thay tao tao. Nó phải nó. Ừ, mua nhiều thay cờ xưa là. Chết chơi. Đấy, baby đó. Bà đi kha. Nó ơi. Để chờ vô thổi bé dù gió dù món nó. Nó mơ. Nó tà với chú bò ơi. Cũng thế hậu rồi. To để đi mua xe để đi ấy ấy thì. Văn dễ. Văn dễ không văn dễ là. Không dễ. Chai. Lữ mua. Lữ mua là chai. Nó có chua. Chưa này nè. Chua. Chua. Là trăm đây các bạn. Ở trăm cù đây đó. Trăm cù đây. Mà theo cả là lộ. Mà khai. Mà khai mắc à. Mà cả thuốc chua. Mình đưa mấy cô mình đưa mấy trăm cù đây. Thầy luôn hả? Đây là thầy luôn ha. Ủa, chéo càng. Thầy luôn kìa, thầy luôn. Xe hoa, xe giang, xe lao. Xe lao hả, hãy nào. Chúa xe này. Xe lao mình con. Nè, pi chai của đi mạc lệ. เป็นครูให้มาอยู่บ้านพักครูอยู่กันพ่อแม่ทำงานกรุงเทพบอกว่าแต่พี่เป็นตัวแทนแบบช่วยโรงเรียนดีมากเลยพี่ชายเขาอยู่ม.1 ตอนเนี้ยเป็นคนบันเทิงไอ้พวกนั้นที่พี่อายบ้านนี้ก็จะขยันเราเสียงมีบ้องต้องกันได้แล้วครูปัทมาจำได้ยังจำได้นานเลยจำไม่ได้ชื่อแล้ว10กว่าปี13 14ปีมั้ยเรียนด้วยเหรอไม่นี่เป็นเปิดพ่อนี่ตอนนั้นได้อยู่ท่ามกระบอกกันไหมตอนนั้นได้อยู่ท่ามกระบอกกันไหมอยู่กันแล้วอยู่รัฐอะไรเนี่ยอยู่รัฐมินิโซตาอันนั้นมีเพื่อนเราอยู่กันเยอะไหมก็มีหนูมัวก็ยังเป็นเพื่อนในเฟซหนูมัวก็เจอมัวก็เจอรัฐไหนก็ไม่เจอดอกน่าจะอยู่รัฐวิสคอนซินไปแต่งงานแล้วต่างคนไปต่างคนไปอยู่แล้วแต่ก็อยู่สุขสบายดีเนาะถ้าได้เรายังจบเป็นแอร์มีน้อยยังกลับมาโรงเรียนก็เหมือนเดิมมีอะไรก็จะมาช่วยเหลือโรงเรียนก็มานะเขาคิดถึงมาปีนี้เราจะไปเยี่ยมในถ้ำกระบอกแล้วก็ไปเยี่ยมในทางแล้วไปประเทศลาวมาด้วยครับมาให้เราเข้าได้เข้าได้ครับเราเป็นในสัญชาติในการเข้า
ปกับเราสิเกินแล้วโอเคขอบคุณมากครับขอบคุณมากครับเจอครูแล้วดีใจมากดีใจครูก็ดีใจมีคนโทรมาหาครูครูก็จำไม่ได้นะมีใครบ้างก็ไม่รู้อะไรชื่อมีว่างเย้ที่มาหาครูวันเย้อ้วนเลยนะโอ้เย้อ้วนเหรออ้วนเนี่ยพุงมันป่องนะโอ้ว่างเย้ทำอะไรผมสบายครับครูว่างเย้แล้วก็เมียเขาว่าสวยอะไรไม่รู้มายืนถ่ายเหรอแล้วก็มีมัธยมก็ยังมีมัธยมก็อยู่ในนั้นอยู่กลุ่มนึงว่าคนบ้างยังบ้างมีเขาบอกยังมีอยู่ถ้ำเขาไม่อยู่ถ้ำกระบอกกันแล้วนะตอนนี้ถ้ำกระบอกหมดแล้วนะมึงเขาก็จะมาอาศัยอยู่ตามหมู่บ้านอยู่นายาวตำบลนายาวแล้วก็อยู่ข้างหลังนี่ก็มีรั่วคันรั่วคันใส่ใจเก๋อรั่วคันมาคุยกับพี่เขาสิเขาก็มีก้าวรู้ออกมาเราคุยกับพี่เขาสิน้องอันนี้ป.6จะเหลือ2คนสวัสดีพี่เขาเด็กพี่เดี๋ยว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 เอ๋อจะไม่สร้างข้าวเหนียวก็ไม่หมักข้าวเหนียวก็ไม่หมักก็ไม่หมักเลยคือแต่ไม่ย่อเจี๊ยบขนมอะไรก็เจี๊ยบขนมแบบข้าวเจี๊ยบอะไรก็เจี๊ยบแต่ละตัวน้ำตาลไม่มีการเลยคือว่าอยากเนี้ยอยากจะต้องทำให้เขาช่วยว่าชิมกันแล้วเต้าใช่ไหมเจี๊ยบอำเภอแล้วกูรับเป้าเลยฮะเราจะรับเป้าเนี่ยไอ้ชิมอะไรกูรับเป้าเนี่ยฮะแล้วเจ้ามาจนแล้วรับเป้าเนี่ยเจี๊ยบเกิดแล้วชิมกับเป้าหมดเป้าอ่ะจำเป็นก้อยไม่ได้ย้อมหมดแต่เป็นมวยก็แล้วที่ต้องอยู่กับต้องไม่ขอเสียหมดนะแต่เมื่อเยอะก็ไม่ขอเลยความที่ที่การไม่ขอเราก็เลยต้องไม่ขอเลยแต่เมื่อใหญ่เขาตอนขัดแย้งตอนนั้นอยู่เราเยอะๆเด็กแต่ตอนเยอะเยอะต้องชักตอนนั้นคือตอนนั้นอยู่ในห้องมุมกายเยอะมุมตาเยอะสมมติเยอะแต่เราเอาคนนั้นก็เล่นกันแต่น้อยที่ไอ้จุดเดียวนะเขาเราใช้ไปในครัวไอ้จากร้านเราใช้ไปในครัวไม่หมดใช่ไหมครัวปลาแล้วก็คือสมชายรู้จักไหมรู้รู้สมชายอยู่อ่ะคุณยังยศรู้จักไหมรู้คุณยังยศที่เราสุดสูงอ่ะคุณยังยศคุณสมชายคุณสุนันทาเขาจบไปแล้วเขาอายุ60แล้วก็เลยเขาก็เลยเกษียณก็เลยเกษียณอายุราชการไม่มีแล้วก็เลยคุณสมชายคุณยังยศแต่คุณวันนี้ไม่รู้จักใช่ไหมคุณจะสอนอาจารย์ทั้งหมดตัวจริงเพราะเขาสมชายแล้วใช่ไหมใช่สมชายแล้วจะเป็นคุณสมชายคุณยังยศI'm not afraid to die.
Yo como tan y shit.